안녕하세요. 오늘은 배 도라지 청입니다. 기관지에 좋고 면역력을 높이는 도라지와 도라지에 부족한 열량을 보충하는 배와 꿀을 넣어 만들었어요. 먼저 유리병을 소독하여 건져 넣습니다. 재료는 도라지, 배, 흑설탕, 꿀인데요. 자세한 레시피는 아래 더보기란에 적어 놓겠습니다. 깐 도라지예요. 도라지 청을 만들 때 도라지 껍질 벗기는 일이 80%쯤 되는 것 같은데 깐 도라지를 사면 할 일이 없어요. 도라지를 씻어 건진 후 믹서기에 갈아야 하니까 잘게 썰어 놓고 배도 껍질을 벗겨서 썰어 줍니다. 믹서기에 갈 때는 배를 먼저 넣고 갈아준 다음 도라지를 넣고 갈아야 잘 갈아져요. 도라지를 먼저 넣으면 섬유질이 많아서 잘 안 갈아지는데 곱게 잘 갈아졌네요. 냄비에 옮겨 담는데 전 3번에 나누어서 갈았어요. 여기에 흑설탕 400g을 넣고 잘 섞이도록 섞어줍니다. 불에 올려 중불로 시작하여 끓으면 약불로 줄이는데 처음 끓을 때 수분이 많아서 많이 튀어서 뚜껑을 꼭 닫아야 해요. 뚜껑이 너무 움직이면 비스듬히 해주기도 하고 가끔 저어주는데 처음 1시간 정도는 잘 눌러붙지 않아요. 양에 따라 다르지만 40분 정도 지나면 수분이 없어지면서 많이 튀지는 않아요. 가끔씩 저어주고 1시간 30분 정도 지나 꿀 400ml를 넣고 잘 섞어가며 계속 졸여요. 양이 처음보다 반 정도 줄어들고 줄줄 흘러내리지 않고 되직하게 되면 완성입니다. 시간은 2시간 반 정도 걸렸어요. 완전히 식혀 용기에 옮겨 담고 냉장 보관합니다. 양은 300ml 병으로 4개 나왔어요. 올겨울 감기약 배 도라지 청입니다. 끝까지 봐주셔서 감사합니다. 구독과 좋아요 부탁드려요.